ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุด ยาป๊อก เดี๋ยวตรามือรับเหรียญทอง ตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อก กล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบ แคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราปลา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีคนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมี ทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหลานนามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้ อากาศเย็นอากาศหนาวครับ อุณหภูมิลดลงมาตามนัด ได้เสื้อกันหนาวครับ หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่ากาดตก ดูแลสุขภาพร่างกายเจ้าของพร้อม หลานน้อยนำหนาวเย็นจ้อยๆ ครับ หอบเอาข่าว ข่าวเท่าหอนสอนใจ ได้ขาตุเทก ย่างโปกเปกโปกเปก ข้ามท่งปุ้นกุนมา อากาศเย็นครับพี่น้อง เกี่ยวข้าวสองฝั่งสองข้างทาง กำลังเกี่ยวข้าว อีกจักหน่อยก็ตากข้าว มื้อนี้ตากข้าวได้สบายเด้อพี่น้องเอ้ย หลายผู้หลายคนตากข้าวอยู่นำเดิ่นวัดเดิ่นโรงเรียน หม่องใดก็อย่า สนามกีฬาหม่องใดก็ตามครับ แม้กระทั่งโรงพักสถานีตำรวจก็ยังตาก หลายๆ จังหวัด ย้านคนมาลักข้าวว่าซั่นว่า หน้าเดิ่นหน้าบ้านผู้ใหญ่บ้านก็สามารถตากได้ ให้ผู้ใหญ่บ้านเฝ้าให้ ย้านคนมาลักข้าว ป๊าดโธ่ โพดเหลือครับ นี่คือสภาพดินฟ้าอากาศมื้อนี้ สบายใจในการตากข้าว ซักเสื้อซักผ้า ท่ามกลางอุณหภูมิ 21 องศา 21 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเพียง 9 เปอร์เซ็นต์เท่านั้น มีเมฆเป็นส่วนมาก สีเชียงใหม่เวียงจันทน์เหลียวเห็นกัน อุณหภูมิท่อกัน ทุกอย่างทุกแนวครับ ไม่มีฝน ซักเสื้อซักผ้า ตากปลาแดดเดียว ตากซี้นแดดเดียวได้สบายครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตามครับ อุณหภูมิจะลดลงไปอีก อุณหภูมิจะเย็นลงไปอีก เสื้อกันหนาวเริ่มเอาออกมา มาซักเสื้อกันหนาวมือสองครับ เสื้อกันหนาวมือสองไปเอามาจากตลาด อย่าลืมซัก อย่าลืมฆ่าเชื้อโรคซะก่อน ย้านกากย้านเกลื่อนครับ ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่น ทาง 96.5 ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ มาพร้อมกับแนวดีมีประโยชน์ บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ พี่น้องเวียงจันทน์ครับ หาซื้อง่าย ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจครับ มีจำหน่ายขายกันศูนย์ใหญ่อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วงครับ เวชภัณฑ์ยากาโน่ป๊อกซอฟตี้จำกัด กาโน่ป๊อกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขาย หาซื้อง่ายๆ ครับ ฝากพี่น้องไว้เบิดสู่คนก็แล้วกัน เวชภัณฑ์ยากาโน่ป๊อกซอฟตี้จำกัด สำหรับพี่น้องทางฝั่งไทย หนองคาย อุดร หนองบัวลำภู ทุกหม่องครับ บ้านผือก็มีจำหน่ายขายกันทุกร้านขายยา เวชภัณฑ์ยากาโน่ป๊อกซอฟตี้จำกัด หาปูหาปลาไปเอาปลาข่อนไปใส่ลอบใส่ไซครับ คันแข้งคันขา อย่าลืมอาบน้ำด้วยสบู่ซอฟตี้กล่องสีเหลืองครับ สบู่ซอฟตี้กล่องสีเหลือง ฝากพี่น้องไว้เบิดสู่คนก็แล้วกัน แต่ว่ายาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ ทางเวียงจันทน์อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วง แต่ว่าอยากได้คำมื้อวานทองขึ้นไป 1,000 กว่าบาทพี่น้อง ป๊าดโธ่ ทองคำครับทะลุแพงพรวดพรวดขึ้นไป ราคายางพาราคือบ่แพงคือจั่งทองคำครับ ข้าวแต่ละเม็ดแต่ละเม็ดคือจั่งบ่แพงคือจั่งทองคำ ทองคำแพงขึ้นไป 1,000 กว่าบาท มื้อวานแล่นจวดขึ้นไป 1,000 กว่าบาท แพงคัก แพงบ่ได้กะยา พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกไพร่ แพงบ่ได้กะตาม ไปเอาอยู่ไสคำครับ ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ฮ้านขายคำเก่าแก่ แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ อยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มาตามนัดมาตามคำเรียกร้อง พี่น้องผ่านไปผ่านมาอยากได้มาเอาอยู่ทาง 96.5 ก็ได้คือกันครับ มาเอาอยู่ทาง 96.5 ก็ได้คือกัน น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง พี่น้องเวียงจันทน์ไปเอาอยู่ฮ้านซี้นดาดอิ่มพุงครับ บ้านสีส้มซื่นทางเก้าเลี้ยวเมืองศรีโคตร หรือว่าโทรไปเบอร์นี้ 552-02820 กำลังขายดิบขายดีครับ พ่อค้าแม่ขายนำหาจนตลาดแตกทุกตลาด ย้อนนำหาปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ใส่ตำบักหุ่งยามใดแซ่บยามนั้น ทุกครกตั้งแต่ครกแรกจนฮอดครกสุดท้าย ร้านตำบักหุ่ง ลูกค้าเรียงแถวซาบลาบ ซื้อตำบักหุ่งย้อนหยัง ย้อนแซ่บย้อนนัว ย้อนใส่น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงสูตรแซ่บคูณสอง ลาบก้อย ร้านขายลาบขายก้อยก็ขายดิบขายดี ย้อนใส่สูตรรสมือแม่ ฝาสีเหลืองครับ ไปเอามาขาย พ่อค้าแม่ขายครับ โทรไปเบอร์นี้เพิ่นส่งฮอดร้านค้าทุกหม่องทุกบ่อน ร้านมินิมาร์ท ร้านซุปเปอร์มาร์เก็ต 552-02820 552-02820 พี่น้องบ้านหมอศรีเชียงใหม่ ท่าบ่อสังคมโพธิ์ตาก 098-345-8221 098-345-8221 ข่าวดีพี่น้องทางบ้านโพนทองครับ ข่าวดีพี่น้องทางบ้านโพนทอง อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ไปเอาอยู่ร้านตำบักหุ่งยายติด ร้านส้มตำยายติด ตำแซ่บบ้านโพนทองครับ ตรงข้ามหน้าวัด นั่นแหละครับ ตัวแทนจำหน่ายอยู่หั่น ในเขตพื้นที่บ้านโพนทอง ไปเอาอยู่ร้านตำบักหุ่งยายติด ตำแซ่บบ้านโพนทองมีขายครับ อยู่หน้าวัด ตรงข้ามหน้าวัด 092-925-0345 ได้ตั้งแต่วันนี้เป็นต้นไป นั่นคือน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ผู้ใดกินก็ว่าแซ่บ ผู้ใดกินก็ประทับใจ ซื้อหนึ่งเบิดแล้วมาเอาอีก เบิดแล้วมาเอาอีก เบิดแล้วมาอีก บ่เอาจั่งใด เพราะว่าแซ่บทุกขวด แซ่บทั้งสองสูตร สูตรแซ่บคูณสอง สูตรรสมือแม่ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ฝากพี่น้องไว้เบิดสู่คนก็แล้วกัน เอาละครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้วันศุกร์ คุณหมอดอดใจดีเปิดคลินิกบริการพี่น้องตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากขอใบรับรองแพทย์ไปสมัครงานได้ ไปคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี หลานน้อยไข้ พ่อแม่เป็นไข้ จองคิว 083-676-9581 083-676-9581 เดินทางต่อ ออกจากคลินิกนายแพทย์จามิกรครับ ไปเอาเนื้อสดๆ เนื้อก้อยเนื้อลาบแม่นเบิด ยกให้เพิ่น บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น ขึ้นเขียงใหม่ๆ ไปใช้บริการเอาเนื้อสดๆ เนื้องัวน้อยสดๆ บ่ผ่านการแช่แข็ง ถืกใจคนมักเนื้อมักซี้น อย่าลืมอูดเนื้อสดทางโค้งบ้านวัดพร้าว ออกจากอูดเนื้อสดทางโค้งบ้านวัดพร้าวครับ ไปเอาหนังไปฉาย สามพื้นที่ สามอำเภอครับ ศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก ในราคาเพียงสอดแจ้งจ่างป่าง ประหยัดค่าใช้จ่ายคัก ทางแอร์ภาพยนตร์บ้านห้วยทรายร่วมทำบุญกับพี่น้องในเขตพื้นที่สามอำเภอ ที่ต้องการหนังไปฉายงานบุญงานบวชงานฌาปนกิจต่างๆ แม้กระทั่งบุญเดือนสี่ บุญผะเหวด อย่าลืมบุญเดือนห้า บุญหยังกะอย่า ในเขตพื้นที่สามอำเภอครับ เพียง 3,500 บาทเท่านั้น ไปแอร์ภาพยนตร์บ้านห้วยทรายพร้อมต้อนรับพี่น้องทุกหมู่บ้าน ทุกวัด ทุกหมู่บ้าน ทุกหม่องทุกบ่อน ทั้งสามอำเภอ นอกจากสามอำเภอ คิดตามระยะทางครับ ใกล้ๆ ราคาไปตามระยะทาง แต่ว่าในพื้นที่สามอำเภอเพียง 3,500 บาท สอดแจ้งจ่างป่าง ก็แล้วบุญได้คือกัน จากแอร์ภาพยนตร์บ้านห้วยทรายครับ เดินทางต่อครับ เข้าเมืองทบ ลูกหลานจบ ม.3 จบ ม.6 ปีนี้ หรือว่าจบมาปีกายปีก่อน ต้องการเรียนใกล้บ้านประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆ กันไปครับ ลูกหลานขับรถขับราเดินทางไปหั่นมานี่ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ พรบต่างๆ อย่าให้เบิด อย่าให้ขาดครับ แม้กระทั่งอุบัติเหตุเพศภัยไปเฮ็ดไว้ 200 บาทต่อปี คุ้มครอง 100,000 บาท ด้วยความเป็นห่วงสายด่วน คปภ. 1186 พี่น้องคนสวนยาง กรีดยางหน้ายางแข็ง หน้ายางตายครับ หน้ายางบ่นิ่ม กรีดยาก อย่าลืมใส่นาโนพัทบิ๊กซันครับ นาโนพัทบิ๊กซันกำลังแถมเครื่องดื่ม กำลังแถมเครื่องดื่ม สิ้นเดือนนี้เบิดเขตในการแถม ฟ้าวไปเอาด่วน ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ดาวแดงการเกษตร ทางมาทางบ้านหม้อดอนป่าเปื่อย นี่ก็แถมเครื่องดื่ม อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ท่ามกลางอุณหภูมิเปรียบเทียบครับ ทางศรีเชียงใหม่เวียงจันทน์ 21 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าสบายๆ ครับ 8 เปอร์เซ็นต์ ตากข้าวได้เบิดมื้อ มื้อนี้สบายปานหยัง ตากข้าวตากเสื้อตากผ้าได้สบายครับ มื้อนี้สบายใจ บ่มีฝนครับ แต่ว่าหนาวเย็นครับ อุณหภูมิจะลดลงอีกเด้อพี่น้อง 1 ถึง 2 องศาครับ อุณหภูมิจะลดลงอีก 1 ถึง 2 องศา เตรียมเสื้อกันหนาวไว้ก็แล้วกัน จากทางศรีเชียงใหม่เวียงจันทน์ครับ บ้านใกล้กันเหลียวเห็นกัน อุณหภูมิเท่ากันทุกอย่างทุกแนว ไปทางผาตากเสื้อ ผาตากเสื้อ ผาตั้งเดียวนี่ครับ 22 องศาเซลเซียสครับ 22 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 10 เปอร์เซ็นต์ สบายใจ ไม่มีฝนคือกัน ไปเที่ยวผาตากเสื้อได้สบายครับ ไม่มีฝน อากาศเย็น อากาศหนาว สำหรับอยากสัมผัสความหนาว มื้อนี้ผาตากเสื้อ ไปทางภูเรือว่าจั่งใดครับ ภูเรือ ภูเรือจังหวัดเลย หม่องเทอร์โมมิเตอร์ใหญ่ หม่องเทอร์โมมิเตอร์ใหญ่ครับ เดี๋ยวนี้ทางภูเรือหนาวเย็นกว่าผาตากเสื้อ เย็นกว่าบ้านเฮาอีกต่างหาก 20 องศาครับ เกินกันอยู่นิดหน่อยครับ หนาวเย็นกว่าบ้านเฮาประมาณ 1 องศา 20 องศาเซลเซียส ไม่มีฝนคือกัน ริมล็อกปอกแปกประมาณ 7 เปอร์เซ็นต์ นอกจากนั้นก็ 0 เปอร์เซ็นต์ แดดออกเบิดมื้อครับ แดดออกเบิดมื้อ แต่ว่าแดดเข้มแดดอ่อนเป็นบางช่วงบางเวลา ไม่มีฝนคือกัน นั่นคือทางภูเรือจังหวัดเลย ผาตากเสื้อ บ้านเฮาเวียงจันทน์ ไปเที่ยวทางญี่ปุ่นจักหน่อย หม่องนายช่างทศ คนมักกินอาหารญี่ปุ่นครับ ผู้ใหญ่วิชัยก็อยากไป ผู้ใหญ่ตุ๊ก็อยากไป ผู้ใหญ่ใส ป่าสักใต้หมู่สี่ก็อยากไป แล้วก็ท่านกำนันผึกก็อยากไป ท่านกำนันสกายบ้านเสียวหนองป่าปากก็อยากไปคือกัน นี่ทีมงานผู้ใหญ่บ้านกำนันเพิ่นอยากไปเที่ยวญี่ปุ่น แต่ว่าบ่ได้ไปดอก เพราะว่าเวียกราชการงานเมืองนำหมู่บ้านหลายคัก จักสิไปทั้งซ้ายทั้งขวาทั้งหน้าทั้งหลังหลายขนาดว่าซั่นว่า นี่คือทางทีมงานผู้ใหญ่บ้าน ทีมงานกำนันครับ ในเขตพื้นที่ที่ว่ามา ให้นายช่างทศลาวไปผู้เดียวซะ กับ อบต. สกล คนหายทางโคกถ้ำครับ ญี่ปุ่นเดี๋ยวนี้ 8 โมงกว่า 12 องศาเซลเซียส แดดจัดขนาด แต่ว่าอากาศเย็นครับ มีแดดแต่ว่าเย็น นั่นคือทางญี่ปุ่น อากาศบ้านเพิ่นดีปานหยัง ย่างอยู่เบิดมื้อ ก็เลยบ่เป็นความดันเบาหวานครับ โรคความดันเบาหวานน้อยกว่าหมู่ น้อยกว่าหมู่ครับ ประเทศญี่ปุ่น ความดันเบาหวาน พลเมืองเพิ่นบ่ค่อยมีความดันเบาหวาน ย้อนย่างออกกำลังกาย นี่คือเพราะฉะนั้นบ้านเฮาเจ้าข่อยเด้อ ย่างไปนาเบิ่งจักบาดนี่นะพี่น้อง ย่างไปนา ย่างไปซื้อกับข้าวกับน้ำ 200 เมตร 300 เมตร ลองย่างเบิ่งจักบาดนี่เป็นหยัง อันนี้มีแต่ขี่รถมอไซค์ ขี่รถจักร โอ้โหครับ ย่างลืมฮอดขา ขาย่างได้อยู่เด้อขาพี่น้องเอ้ย ย่างได้อยู่ นี่คือญี่ปุ่นเพิ่นมักย่าง อายุ 60 ปี 70 ปีก็ย่างนี่ครับ ย่างขึ้นรถไฟใต้ดิน รถไฟความเร็วสูง แม่นบ่ ท่าน ผอ. สมศักดิ์ เพ็งสิงห์ คนไปเที่ยวญี่ปุ่นมาแล้ว แม่นหรือบ่แม่นก็ลองพิจารณาเบิ่ง มักย่างครับ นี่คือประเทศญี่ปุ่น รถเพิ่นก็บ่ติด จราจรก็บ่ติดขัดพร้อมอีกต่างหาก กฎระเบียบวินัยเคร่งครัดขนาด ยอมรับเพิ่นทางประเทศญี่ปุ่นครับ 12 องศาเซลเซียส แดดจัดแต่ว่าอุณหภูมิเย็น จากญี่ปุ่นครับ ไปทางสวิตเซอร์แลนด์จักหน่อย สวิตเซอร์แลนด์ว่าจั่งใดครับ ทางสวิตเซอร์แลนด์เดี๋ยวนี้กำลังจะฮอดตี 1 มีเมฆเป็นส่วนมาก ความหนาวความเย็น ผู้ใหญ่มวลบ้านฝางหนาวโพดไปบ่ได้ดอก นอนเฝ้าสวนปาล์มดีกว่า หมากปาล์มราคา 6 บาทกว่า พ่อเชษฐ์ กัดนรงค์ ก็บ่อยากไปสวิตเซอร์แลนด์ สิมาหาเที่ยวอยู่แถวโคกห้วยหินลาด นอนเฝ้าสวนปาล์มก็ได้คือกัน เพราะว่าพ่อเชษฐ์ลาวประทับใจโคกห้วยหินลาด สมัยก่อนสะดอกว่า สมัยพักแรมลูกเสือ เดี๋ยวนี้ทางสวิตเซอร์แลนด์ 7 องศาครับ จักหนาวจักฮ้อน ลองพิจารณาเบิ่ง 7 องศาเซลเซียส มีเมฆเป็นส่วนมาก กำลังจะฮอดตี 1 นั่นคือทางสวิตเซอร์แลนด์ ทางญี่ปุ่น ทางภูเรือบ้านเฮา ผาตากเสื้อ เวียงจันทน์ครับ แตกต่างกัน เอามาเว้าสู่กันฟังประจำเช้าวันที่ 14 เดือนพฤศจิกายน พุทธศักราช 2568 ตรงกับวันศุกร์ แรม 9 ค่ำ เดือน 12 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าจั่งใดครับ วันที่ 14 วันศุกร์มื้อนี้ ฤกษ์งามยามดีครับ วันธงชัย วันอธิบดี สร้างเฮือนสร้างบ้านดี ตั้งศาลพระภูมิดี เปิดร้านคาราโอเกะ เปิดผับ เปิดบาร์ เปิดไนท์พลาซ่า ดีปานหยัง เปิดร้านจำนองจำนำ ธุรกิจการเงินดียิ่งนักแลครับ นี่คือมื้อนี้ มื้อนี้ฤกษ์ดี ฤกษ์ธงชัยอธิบดี ก็ลองพิจารณาเบิ่ง มื้ออื่นวันเสาร์ครับ จัดงานดองงานแต่ง แต่งงานแต่งดองดี ไปขอสาวขอบ่าว หมั้นหมายดี ใส่คำ ร้านขายคำแม่กองแพง คำผิว แฮ่งดีคัก จัดงานดองงานแต่ง สู่ขอหมั้นบ่าวหมั้นสาวดี กิจอย่างอื่นห้าม นั่นคือมื้ออื่นครับ เอามาเว้าสู่กันฟัง ก็ลองพิจารณาเบิ่ง ไม่เชื่อก็อย่าลบหลู่ครับ นี่คือตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี บอกไว้ว่าจั่งซั่น ลูกขดาเอามาเว้าสู่ฟังด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ แต่ว่าหลานชายหลานสาว เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ เกิดมาลืมตาเบิ่งโลกวุ่นวายใบนี้ครับ ตั้งแต่มื้อคืน 6 ทุ่ม 1 นาที ถือว่าเกิดมื้อนี้ครับ พี่น้องได้หลานชายหลานสาวยกมือไหว้ครับ ผู้ใดได้หลานชายยกมือแท้ๆ อ้าว ผู้ใหญ่วิชัยอย่าฟ้าวยก ยังบ่ได้หลานนำหมู่ เฒ่าเฮืองอย่าฟ้าวยก เฒ่าหมอนอย่าฟ้าวยกก็แล้วกัน ทางตลาดสวนมอนครับ ไอ้เพ็งหนองแตงเอามือลง ยังบ่ฮอดมื้อวันเสาร์ เอามือลงซะก่อน ดวงวาสนาของหลานชายหลานสาวครับ ขอแสดงความดีใจนำ คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ดวงวาสนาบักคำน้อยหลานชายครับ ใหญ่ขึ้นมาเป็นคนรูปหล่อ รูปหล่อยังบ่พอ เจ้าชู้พร้อมอีกต่างหาก เอาเบิ่งจอมจักหน่อย มีจักจอมครับ สองจอม สามจอม มักม่วน มักเว้า มักคุย ซื่อสัตย์ใจบุญ มีสติปัญญาดี มักเรียนหนังสือ ใฝ่สูง ฮู้จักเก็บออม มีตำแหน่งหน้าที่การงานดี หลานชายผู้นี้ใหญ่ขึ้นมาจะเป็นคน ใหญ่ขึ้นมาอายุหลายขึ้นจะเป็นคนดี มีทรัพย์มากยิ่งนักแล นี่สองคำสุดท้าย มีทรัพย์มาก บ่อึดบ่อยาก บ่ทุกข์บ่ยากครับ นี่คือหลานชายบักคำน้อย ย้อนเพิ่นเฮ็ดบุญหลาย สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้อีน้าน้อยครับ ขอแสดงความดีใจนำ ได้หลานสาวครับ คุณตาจ๋า คุณยายจ๋าแหละครับ ใหญ่ขึ้นมาเสียงเจี๊ยะแจ้วปานนกแก้วนกขุนทอง เพิ่นว่าเป็นคนอ่อนหวาน อ่อนโยนพร้อม เป็นคนรูปร่างหน้าตาสวย หน้าตาดี เฉลียวฉลาด มักเรียนหนังสือ ว่ามักเรียนหนังสือ มักเรียนวิทยาศาสตร์ ว่าตัวนี้เนาะ ปาดโธ่ สิบ่ได้เป็นนักวิทยาศาสตร์บ่นี่เนาะ มีผู้ให้ความเมตตาครับ มีคนอุปถัมภ์ มีคนให้ความเมตตา มักเฮ็ดงานด้านการเงินการธนาคารครับ มักเรียนวิทย์ แต่ว่ามักเฮ็ดการเงินการธนาคารได้คือกัน บ่ขัดแย้ง บริษัทห้างร้านต่างๆ มักค้ามักขาย นักร้องนักแสดงก็มัก งานวรรณกรรมวรรณศิลป์ก็มัก งานรื่นเริงบันเทิงใจก็มัก อนาคตหลานสาวผู้นี้มีความเจริญรุ่งเรืองดียิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันศุกร์ ผู้ใดเกิดวันศุกร์ยกมือขึ้นจักหน่อย ท้าวหมอน ตลาดสวนมอน ท้าวเฮืองร้องเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวหมอน นี่ครับ ลาวเกิดวันศุกร์ มื้อนี้ลาวเกิดวันศุกร์ ผู้ใหญ่วิชัย บ้านโคกนาแวง ผู้ใหญ่บ้าน พี่น้องบ้านโคกนาแวงร้องเพลงแฮปปี้เบิร์ธเดย์ให้ผู้ใหญ่วิชัยจักหน่อย ลาวเกิดวันศุกร์ ผู้ใหญ่สายป่าสักใต้หมู่ 4 อย่าลืมให้กำลังใจผู้ใหญ่วิชัย ผู้ใหญ่ตุ ท่านกำนันผึกพร้อมอีกต่างหาก คนเกิดวันศุกร์ ท่าน สท.สัง หรือว่ารองสัง เทศบาลตำบลศรีเชียงใหม่ก็เกิดวันศุกร์ หลายคนเกิดวันศุกร์ ไอ้เสียงขอด หนุ่มเทศบาลตำบลพระพุทธบาทก็เกิดวันศุกร์ เสียงหมอกทางกรุงเทพฯก็เกิดวันศุกร์ หลายคนเกิดวันศุกร์ครับ หลายคนเกิดวันศุกร์ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจังซี่เด้อ สำหรับพี่น้องที่เกิดวันศุกร์ที่ลูกเคยลา บ่เอ่ยฮอดเอ่ยถึงครับ บ่ว่าฟังทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ ต่างอำเภอ ต่างจังหวัด ต่างประเทศ กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก วาสนาดวงคนเกิดวันศุกร์มื้อนี้ครับ มื้อนี้คนเกิดวันศุกร์ ญาติมิตร ญาติมิตร พี่น้องจะมาเยี่ยมมายามให้กำลังใจครับ พี่น้องจะมาเยี่ยมมายามให้กำลังใจหลายเป็นพิเศษมื้อนี้ จะได้ฟังหลักธรรมคำสอนที่ดี ปัญหาที่เกิดขึ้น ปัญหาที่เกิดขึ้นสามารถแก้ไขได้ โอ้ แม่นครับ ได้คบหาสมาคมกับคนดีมีความรู้ จะมีการเดินทางไปร่วมกิจกรรมสำคัญ มีโอกาสได้ฮู้จักกับบุคคลแปลกหน้า ศัตรูที่เคยเว้า เคยว่า เคยเว้าให้ผู้ใหญ่วิชัย นี่กลับมาเป็นมิตรเบิดสู่คน ยอมแพ้ผู้ใหญ่วิชัยว่าซั่นว่า กลับมาเป็นมิตรเบิดสู่คน จะได้โชคได้ลาภเกี่ยวกับถิ่นที่อยู่อาศัย ห้วย ลาวสิได้ก่อพื้นหรือว่าเทพื้นหรือว่าก่อกระเบื้องเนาะ บัดนี้ผู้ใหญ่วิชัยเนาะ จะได้โชคได้ลาภเกี่ยวกับที่อยู่อาศัย ได้ปรับปรุงตกแต่ง ประดับประดาที่อยู่อาศัยให้ดี มีความสะดวกสบายขึ้น ผู้ใหญ่ตุอย่าลืมไปเฮ็ดซอยผู้ใหญ่วิชัยก็แล้วกัน ผู้ใหญ่วิชัยช่วงนี้แก้มแดงองค์ตรงเบิ่งสดใสร่าเริงครับ เพราะว่าได้พักผ่อนแล้วบุญกฐินมา ได้รับของฝากของขวัญยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันศุกร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับนาคา ด้วยความฮักความแพงกับคลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดีครับ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันศุกร์เปิดคลินิกตามปกติ พี่น้องไปใช้บริการกันได้ครับ วันนี้ในอดีตย้อนไป พาพี่น้องย้อนไป มื้อนี้เป็นมื้อวันสำคัญของพี่น้องเกษตรกรอีกมื้อหนึ่งครับ เป็นหยังคือสำคัญ เพราะว่าไทเฮาเจ้าข่อยน้ำแล้ง ขาดน้ำ บ่มีน้ำใช้ สมัยก่อนนี่ โอ้ อีสานแล้งหลายครับ ปานหนังพุ้นละ ปานหนังครับ เดือน 5 หน้าแล้ง เดือน 5 หน้าแล้ง เดือนใดก็แล้ง หาน้ำใช้ น้ำหยังก็บ่มี นาปังก็เฮ็ดบ่ได้นี่ สมัยก่อน บ่ว่าบ่มีน้ำ นี่คือพระมหากรุณาธิคุณครับ มื้อนี้ถือว่าเป็นวันสำคัญของพี่น้องพสกนิกรคนไทยอีกมื้อหนึ่ง ไทเฮาเจ้าข่อยในฐานะเป็นเกษตรกรลืมบ่ได้ครับ มื้อนี้ถือว่าเป็นวันนั้นในอดีต วันพระบิดาแห่งฝนหลวงครับ วันที่ 14 พฤศจิกายนของทุกปี เป็นวันพระบิดาแห่งฝนหลวง อีกทั้งเป็นวันน้อมรำลึกถึงพระมหากรุณาธิคุณอันล้นพ้นครับ ของในหลวงรัชกาลที่ 9 ในการพระราชทานเทคโนโลยีฝนหลวง เพื่อบรรเทาภัยแล้งแก่พี่น้องคนไทยครับ วันพระบิดาฝนหลวง ก็คือวันที่ในหลวงรัชกาลที่ 9 เสด็จพระราชดำเนินเยือนราษฎรในภาคตะวันออกเฉียงเหนือ ภาคอีสาน เมื่อวันที่ 14 เดือนพฤศจิกายน 2498 หนุ่มน้อยกระดานดำห้อยศอกเกิดแล้วนี่เนาะ หรือว่ายังบ่เกิด ผู้ใหญ่ม่วนบ้านฝางเกิดแล้วครับ ไทเฮาเจ้าข่อยยังเป็นลมเป็นแล้งยังบ่เกิด 2498 ในหลวงรัชกาลที่ 9 เสด็จเยือนพี่น้องคนอีสานครับ พี่น้องบรรพบุรุษไทเฮาเจ้าข่อย และในหลวงทรงรับรู้ปัญหาความเดือดร้อนจากภัยแล้ง ที่ส่งผลต่อพืชผลทางด้านการเกษตรของพี่น้องครับ แล้งคักแล้งแน่ ดินแยกแตกระแหงพุ้นล่ะครับ สมัยก่อน หลังจากนั้นในหลวงทรงริเริ่มโครงการพระราชดำริ เพื่อแก้ภัยพิบัติความแห้งแล้ง มีการปรับปรุงและพัฒนาโครงการอย่างต่อเนื่อง ซึ่งฮู้จักกันว่าฝนหลวงครับ ในเวลาต่อมาเฮ็ดให้ทุกวันที่ 14 พฤศจิกายน ถือกำหนดให้เป็นวันพระบิดาแห่งฝนหลวง หรือว่าฝนเทียม ฝนเทียมนั่นนะครับ พี่น้องฮู้จักดี เพื่อเป็นการเทิดพระเกียรติพระอัจฉริยภาพของในหลวงรัชกาลที่ 9 ครับ เอามาเว้าสู่พี่น้องฟัง ลูกหลานเกิดใหม่ใหญ่รุ่นอาจจะบ่ฮู้จัก ฝนเทียมหรือว่าฝนหลวง นี่คือที่พี่น้องปวงชนชาวไทยเบิดทุกหมู่เหล่าครับ ร่วมรำลึกนึกถึงวันที่ 14 พฤศจิกายนของทุกปี ในหลวงเสด็จเยือนมาทางภาคอีสานครับ มาเห็นความแห้งแล้ง มาเห็น โอ้ หลายอย่างหลายแนวครับ พระองค์ก็เลยได้เฮ็ดนี่แหละครับ ไทเฮาเจ้าข่อยในฐานะเป็นพสกนิกรคนไทย ฮู้จักคำว่าฝนหลวงครับ ในเวลาต่อมา เอามาเว้าสู่กันฟัง ข้อมูลจากศูนย์วิจัยข้าวปทุมธานี กรมการข้าว กระทรวงเกษตรและสหกรณ์ครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน มื้อนี้ปัจจุบันครับ ลูกขลาอยากเว้าอยากว่า เพราะว่าให้ปัญหาของพี่ของน้องมามื้อวานนี่ครับ จะมาเว้าสู่พี่น้องฟังครับ 96.5 20 ปีที่รอคอย 20 ปีที่รอคอยครับ มื้อวานถ้าบ่ได้ พี่น้องอาจจะบ่เห็น 96.5 เปิดวิทยุบ่ได้ยินครับ เอิ้นว่าจอดำ คันแม่นโทรทัศน์ คันแม่นโทรทัศน์คือจอดำครับ วิทยุคือหมุนมา 96.5 ก็จวดจวด แต่ว่าบุญมีวาสนาส่ง เทวดาซ่อย ย้อนเฮ็ดบุญหลายหรือว่าจั่งใดครับ ทาง กสทช. ครับ มื้อวานนี้มีการประมูลคลื่นความถี่ทั่วประเทศไทยครับ มีการประมูลคลื่นความถี่ทั่วประเทศไทย ครอบครัวพงษ์พิพัฒน์ พงษ์ระดามีเดีย ครอบครัว 96.5 ได้ชนะการประมูลครับ ชนะการประมูลคลื่น 96.5 ลูกทุ่งสนั่นเมือง เสียงจากบ้านหม้อแดนสยาม ชนะจาก ถือว่าถ้าแม่นโฉนด ถ้าแม่นโฉนดที่ดินครับ เว้าสู่พี่น้องฟัง ถ้าแม่นโฉนดที่ดินตั้งแต่ก่อน มื้อวานคืนหลังครับ 20 ปี ถือว่าเป็นใบจับจอง คันแม่นนาครับ คันแม่นนาถือว่าใบจับจองครับ บ่ได้ใบโฉนด มื้อวานเป็นต้นมาครับ มื้อวานเป็นต้นมาพี่น้อง 96.5 ชนะการประมูลคลื่น 96.5 ครับ ถ้าเปรียบเทียบ ณ วันนี้เวลานี้ก็คือเป็นของห้างหุ้นส่วนจำกัดพงษ์วิพัฒน์ พงษ์ระดามีเดียครับ เพิ่นให้โฉนดมาครับ ถ้าเป็นโฉนดก็คือคุดสีแดง จากใบจับจองครับ มาเป็นคุดสีแดง ใบโฉนดคุดสีแดงครับ ผู้ใหญ่วิชัยหมายถึงอิหยัง จากใบจับจองธรรมดา บาดนี้ 96.5 ได้เป็นใบโฉนดคุดสีแดงครับ ความหมายคือหยัง ผู้ใหญ่วิชัยต้องชี้แจงแถลงไข จากใบจับจอง ใบ นส 3 นี่ มาเป็นใบโฉนดคุดสีแดงครับ นั่นคือของแท้แน่นอน ได้ยาวไปอีกบ่น้อยบ่หลายครับ 5 ปีพี่น้อง 5 ปี หลังจากนั้นจะต่อไปอีก 7 ปี นี่คือ 96.5 ต้องขอบคุณพี่น้องทุกหม่องทุกบ่อน บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ที่ให้กำลังใจลูกเคยล่า ทีมงาน 96.5 ด้วยดีเสมอมาตลอด 20 ปีที่รอคอยในวันนี้ครับ ต้องขอบคุณทุกหมู่บ้าน ทุกหอกระจายข่าว ผู้ใหญ่บ้าน กำนัน วัดวาอารามต่างๆ ทุกหม่องทุกบ่อนครับ คุณงามความดีที่ลูกเคยล่าเฮ็ดไว้ ได้ส่งผลได้เห็นแล้วครับ ได้ใบโฉนดมาถูกต้องตามกฎหมาย ตั้งแต่มื้อวานช่วงบ่ายโมงครับ บ่ายโมงครึ่งเป็นต้นมาพี่น้อง ขอบบุญขอบคุณพี่น้องที่ให้กำลังใจลูกหลานด้วยดีเสมอมา ที่มาใช้บริการวัดวาอารามต่างๆ ทุกวัดทุกหมู่บ้าน ที่ให้มาประกาศข่าวนั่นข่าวนี้ หรือว่ากิจกรรมของหมู่บ้าน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี มาตลอด 96.5 เป็นคลื่นของพี่น้องเบิดสุคน เป็นคลื่นของมวลชน เป็นคลื่นบริการในพื้นที่ น้ำบ่ไหล ไฟบ่สว่าง น้ำท่วม น้ำขัง ไฟฟ้าดับ ไฟฟ้ามอด พี่น้องใช้บริการตลอด 20 ปีที่ผ่านมา ณ วันนี้คุณงามความดีส่งผลครับ ได้ใบโฉนด ถ้าเป็นโฉนดไฮ่นาสาโทต่างๆ ก็คือได้โฉนดคุดสีแดงเรียบร้อยครับ จะแจ้งให้ทราบ เว้าสู่กันฟัง ขออนุญาตเว้าสู่พี่น้องฟัง จะได้เข้าใจตรงกัน อีก 5 ปีครับ 96.5 จะอยู่ในใจของพี่น้องตลอดไป ถ้าพี่น้องให้กำลังใจลูกคือลาตลอด ขอให้กำลังใจ บ่ว่าพี่น้องฟังอยู่ต่างอำเภอต่างจังหวัดคือกันครับ ขอบบุญขอบคุณอีกทีหนึ่งกับผู้ให้การสนับสนุนหลักอย่างเป็นทางการ เวชภัณฑ์ยากาโน ปอกสอบที่จำกัด ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ กะปิกับบักนาวนอกจากนั้น เตาแก๊สลัคกี้เฟรมครับ บริษัทลัคกี้เฟรมจำกัด คลินิกนายแพทย์จามิกร คุณหมอดอน ใจดี วิทยาลัยเทคโนโลยีวิชาชีพ ทบ น้ำปลาร้าปรุงรสแซ่บนัวโคมิอิ่มพุง ฮ้านขายคำแม่กองแพงคำผิว อยู่กับ 96.5 ด้วยดีเสมอมาหลายสิบปีครับ ขอบบุญขอบคุณอีกทีหนึ่ง ทุกหม่องทุกบ่อนที่ให้กำลังใจกันตลอด โดยเฉพาะทางหนองบึงน้อยให้กำลังใจกันตลอดครับ วันนี้เป็นคลื่นมหาชนของพี่น้องเบิดสู่ผู้สู่คนครับ ขอมอบคลื่นนี้เป็นของขวัญปีใหม่ปี 2569 ให้กับพี่น้องเบิดสู่ผู้สู่คน อย่าลืมติดตาม 96.5 ตลอดไปครับ โดยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกตื่น ขออนุญาตเดินทางต่อ ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าวที่เปิดดังๆ ให้พี่น้องฟังไปพร้อมครับ ท่านกำนันผึก ผู้ใหญ่ตุ ผู้ใหญ่วิชัย บ้านโคกหนองแวง ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 พี่น้องทุกหมู่บ้าน ทุกหม่องทุกบ่อน ทุกตอกซอกฮอม บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ลูกเคยลาเฉลยแล้วครับ เฉลยวันนี้ เช้าวันนี้ได้ฮู้จักนำกัน นี่คือ 96.5 เสียงจากบ้านหม้อ แดนสยามครับ ขออนุญาตเดินทางต่อ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจั่งใด๋ สำหรับพ่อตู้แม่ใหญ่พี่น้องบ้านเฮาเจ้าข่อยบ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ เพิ่นว่าจั่งซี้ หน้าหนึ่งไทยรัฐ ข่าวใหญ่เทอเลอครับ กองทัพบกแฉไทม์ไลน์ครับ กองทัพบกแฉไทม์ไลน์ เขมรจัดฉากใส่ไฟป่วน เขมรจัดฉากใส่ไฟป่วนครับ นี่คือข่าวใหญ่ นอกจากนั้นบนสุด ในหลวงเสด็จเยือนจีน ฉลองสัมพันธ์ 50 ปีครับ อยุธยาอ่วมน้ำท่วม เจ้าพระยาทะลัก นี่คือกรอบรองกรอบย่อยล่างสุดของไทยรัฐว่าจั่งซั้น นายกยันยึด MOA เดินหน้าแก้รัฐธรรมนูญครับ เป็นข่าว ตามยึดทรัพย์หมื่นล้าน ตามยึดทรัพย์หมื่นล้าน โอ้โหครับ คืนครับ ตามยึดทรัพย์หมื่นล้านคืนจากวัดพระบาทน้ำพุ จากวัดพระบาทน้ำพุครับ ตามยึดคืนให้เบิด โอ้โหครับ วัดพระบาทน้ำพุ พี่น้องฮู้จักดีปานหยังล่ะ นอกจากนั้นจากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด๋แน่แม่ตู้ ด่วนไทยรัฐว่าจั่งซี้ครับ ด่วนไทยรัฐว่าจั่งซี้ กองกำลังบูรพาครับ กองกำลังบูรพาเดินหน้ากวาดล้างทุ่นระเบิดต่อเนื่อง คืนพื้นที่ปลอดภัยให้กับพี่น้อง นี่กำลังกู้ระเบิดครับ เพื่อคืนพื้นที่ให้กับพี่น้องแถวแนวชายแดน นอกจากนั้นครับ นอกจากนั้นการท่องเที่ยวแห่งประเทศไทย การท่องเที่ยวแห่งประเทศไทยครับ จับมือพันธมิตรต้อนรับนักท่องเที่ยวต่างประเทศ ชูตราสัญลักษณ์ โอ้ ทัชไทยแลนด์ครับ นี่เป็นข่าวว่าจั่งซั้น จากด่วนไทยรัฐเข้ามา นอกจากนั้นสมาพันธ์ปศุสัตว์ ข่าวด่วนครับ สมาพันธ์ปศุสัตว์ขอบคุณรัฐบาลเห็นชอบแผน 3 ปี สร้างความมั่นคงด้านกากถั่วเหลืองและก็ข้าวโพด นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง ผู้ว่าโคราชครับ ผู้ว่าโคราช ขอพรย่าโม ก่อนเดินทางด้วยรถไฟไปปฏิบัติหน้าที่รองปลัดมหาดไทยครับ ผู้ว่าโคราชขอพรคุณย่าโม ก่อนเดินทางด้วยรถไฟไปปฏิบัติหน้าที่รองปลัดกระทรวงมหาดไทยครับ นี่คือเกี่ยวกับโยกย้าย หนองคายบ้านเฮาก็ได้ผู้ว่าคนใหม่ครับ ได้ผู้ว่าคนใหม่ ท่านผู้ว่าศรัณย์ศักดิ์ ศรีเครือเนตรครับ ผู้ว่าคนใหม่หนองคาย กองทัพอากาศเปิดรับสมัครนักเรียนจ่าอากาศ อ้าว น้องนุ่งครับ น้องนุ่ง ฮู้จักดีปานหยังล่ะครับ เบิ่งเว็บไซต์ กองทัพอากาศเปิดรับสมัครนักเรียนจ่าอากาศประจำปีการศึกษา 2569 ฟิตซ้อม ออกกำลังกาย ฝึกลอยน้ำ แล่นซุมื้อ อยากเป็นนักเรียนจ่าอากาศครับ กองทัพอากาศเปิดรับสมัครนักเรียนจ่าอากาศประจำปีการศึกษา 2569 เอา ขอให้ขยันครับ ขยันหมั่นเพียร ซ้อม ทุกอย่างทุกแนวตามกติกา ตามกฎ ตามระเบียบของข้อสอบ เพิ่นบอกไว้ น้องนุ่งฮู้จักดีปานหยังล่ะครับ ลูกหลานฮู้จักคัก นอกจากนั้นศาลอุทธรณ์ครับ ศาลอุทธรณ์สั่งจำคุก 9 เดือน อดีต สว กิตติศักดิ์ พี่น้องหลายคนอาจจะจำบ่ได้ครับ อดีต สว กิตติศักดิ์ สว จังหวัดพิจิตร ตอนเปิดสภาครับ พี่น้องเห็นบ่ครับ เปิดสภา ท่านอดีต สว กิตติศักดิ์ นี่ พี่น้องจำได้ ไม่รอลงอาญา คดีปิดวัดบางคลานครับ คดีปิดวัดบางคลาน ศาลอุทธรณ์สั่งจำคุก 9 เดือน อดีต สว กิตติศักดิ์ นี่แหละครับ ท้าต่อยกันอยู่ในสภา กำกำปั้นใส่กันกับผู้นี้แหละครับ นี่คือสายตึงเพิ่นว่า สว สายตึงครับ แต่ว่าเบิดวาระไปแล้ว ศาลอุทธรณ์สั่งจำคุก 9 เดือน อ้าว ติดตามตอนต่อไปครับ ไม่รอลงอาญา นอกจากนั้นจากไทยรัฐยกย้ายๆ มาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแน่ ข่าวใหญ่เทเลอร์ของเดลินิวส์เช้ามื้อนี้ครับ ประวัติศาสตร์ไทยจีน 50 ปี ในหลวงพระราชินีเสด็จเยือน สานสัมพันธ์สองประเทศยิ่งใหญ่ยาวนาน ทรงวางพวงมาลาจัตุรัสเทียนอันเหมินครับ นี่คือข่าวใหญ่ขึ้นหน้าหนึ่งของเดลินิวส์เทเลอร์ ทรงบำเพ็ญพระราชกุศลถวายท่านจุฬาภสกนิกร น้อมรำลึก นอกจากนั้นการเมืองครับ การเมืองโวยตัดถิ่ม สสร ลือบ้านใหญ่สุพรรณ ซบภูมิใจไทย อนุทินอุบไต ประมาณนั้น ทหารบกกระทรวงต่างประเทศยั่วประณามเขมรฝังบึ้ม ป่วนตลอด นายกสั่งยิงทันทีครับ เป็นข่าว บิ๊กก้องถกหลิวจงอี้ ล่าสแกมเมอร์ ชนนพัฒน์โกถึก บ่โผล่ชี้แจงกรรมาธิการ กสม ครับ ลุยอยุธยา ซอยน้ำท่วม ซอยท่วม 4 เดือน จวกเยียวยาหน่อยโพด ภาคกลางกรุงเทพฯ ยังมีฝนครับ มื้อคืนฝนตกหนัก ทั้งกรุงเทพฯ น้ำท่วมน้ำขังครับ น้ำรอระบาย ประมาณนั้น นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ ข่าวใหญ่อีกกรอบนี้เกี่ยวกับวงการกีฬาครับ พระบรมราชินีทรงฝึกซ้อม เตรียมแข่งขันเรือใบ นำไทยสู่ซีเกมส์ เป็นข่าว กรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย กรอบรองกรอบย่อยครับ นายกเสียงแข็งใส่เขมร เหิมซ่าบ่เลิก สั่งทหารพื้นที่ถล่มทันทีครับ สวดจัดฉากป้ายสีไทยรังแก บิ๊กเล็กคุยเตี่ยเซยฮายุติป่วน บิ๊กเล็กคุยเตี่ยเซยฮายุติป่วนครับ เกี่ยวกับป่วน ยิงนั่นยิงนี่ ต้มๆ ต่ำๆ ยุติ ยุติก็สิว่า ตามภาษาคำเว้าของผู้หลักผู้ใหญ่เพิ่น อ้าว เป็นข่าว นี่คือจากหน้าหนึ่งของไทยรัฐเดลินิวส์ ว่าจั่งซั้น หนูปัดตอบ อุทธรณ์จำคุก 9 เดือน อดีต สว ปิดวัดดังครับ นั่นคืออีกกรอบหนึ่งข่าวหนึ่ง บ่ว่าไทยรัฐ บ่ว่าเดลินิวส์ครับ เป็นข่าวใหญ่ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง แล้วพี่น้องจะสบายใจ เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวก็มาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังคะเขาย่องอร่อยดี เจ้าว่าเงิน 200 บาทเฮ็ดอีหยังได้บ้าง ก็กินข้าวได้สองมื้อ บ่ซั้นก็ซื้อเสื้อได้โตหนึ่ง แล้วเจ้าฮู้บ่ เงิน 200 บาทต่อปี กับบัตรประชาชนหนึ่งใบ ซื้อประกันภัยได้ เฮ้ย ประกันอีหยัง ก็ประกันภัย 200 ไง 200 บาทกับบัตรประชาชนหนึ่งใบ ก็ได้รับความคุ้มครองสูงสุดถึง 100,000 บาท สมัครได้ตั้งแต่อายุ 20 ถึง 60 ปีเลยเด้อ ดีๆๆ แต่มื้อนี้เฮาบ่ไปซื้อเสื้อละ ไปสมัครประกันภัย 200 บาทเป็นหมู่เฮาแด่ ฮักเกินร้อย ให้ประกันภัย 200 กับคนที่คุณฮัก โดยสำนักงาน คปภ. สายด่วนประกันภัย 1186 นั่นแหละครับ สายด่วน สายด่วน คปภ. 1186 เป็นห่วงสุขภาพพี่น้องคนไทยครับ การสัญจรไปมา การเดินทางใกล้ไกล ขี่รถน้อยรถใหญ่ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ มอไซค์รถใหญ่เนี่ยนะครับ อันตรายคัก 20 ปีขึ้นไปครับ บ่เกิน 60 ปี ไปเฮ็ดประกันภัยไว้แหน่ อุบัติเหตุเพศภัยต่างๆ ครับ ที่จะเกิดขึ้น จักยามใดล่ะครับ ตื่นยามมื้อเช้าเห็นหน้ากันค่อยว่ายัง เพิ่นว่า ไปเฮ็ดประกันภัยไว้ 200 บาทต่อปี คุ้มครอง 100,000 บาท ไปรษณีย์บ้านเฮาก็รับเฮ็ดอยู่แล้ว ไปรษณีย์บ้านเฮา ไปรษณีย์ทุกหม่องทั่วประเทศไทย ใกล้หม่องใดใช้บริการหม่องหั้นครับ 20 ปีขึ้นไป บ่ว่าชายบ่ว่าหญิง บ่เกิน 60 ปีครับ สามารถไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลได้ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาทครับ อย่ามองข้ามความปลอดภัยพี่น้อง อย่ามองข้าม เตือนลูกคือหลานพร้อมเตือนพี่น้องนำครับ อยากได้เบอร์โทรศัพท์จองคิวคุณหมอดอดใจดีครับ เบอร์โทรศัพท์จองคิวคุณหมอดอด เบอร์นี้ครับ มื้อนี้คุณหมอดอดใจดี คลินิกนายแพทย์จามิกร นายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ พี่น้องมั่นใจใช้บริการ คลินิกนายแพทย์จามิกร 083 676 9581 ลูกหลานไข้ พ่อแม่เป็นไข้ ขอใบรับรองแพทย์ไปใช้บริการ คลินิกนายแพทย์จามิกร จองคิว 083 676 9581 083 676 9581 อยากได้เบอร์โทรศัพท์อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เสี่ยอู๊ดใจเกินล้านคูณสอง ซื้อหลายแถมพร้อม เอาไปส่งฮอดหม่องอีกต่างหาก อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เนื้อสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ ไปซ้าย่านเบิดก่อน เพราะว่าขายดีขนาดช่วงเนี้ย พี่น้องไปซุมไปแซวไปฉลองตำแหน่ง ฉลองวันเกิด วันคล้ายวันเกิด อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว 095 329-5764 ครับ 095-329-5764 อยากได้น้ำปลาร้าปรุงรสแซ่บนัวคั่วอิ่มพุง อยากได้คลอโรฟิลล์ชนิดน้ำหอมคือจั่งใบเตย สองอย่างสองแนวมาเอาอยู่ทาง 96.5 ก็ได้คือกัน พี่น้องทางบ้านหม้อ ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก น้ำโสมนายูงนางัว ไปโทรไปเบอร์นี้ครับ เพิ่นไปส่งฮอดหม่อง อยากเป็นตัวแทนจำหน่าย 098-345-8221 098-345-8221 พี่น้องเวียงจันทน์ทุกตรอกซอกฮอมทุกเมืองทุกแขวง โทรเบอร์นี้ 552-02820 552-02820 ผู้จัดการใหญ่เพิ่นอยู่ฮ้านซี้นดาดอิ่มพุง บ้านสีส้มซื่นทางเก้าเลี้ยว เมืองศรีโคตรครับ สำหรับพี่น้องทางโพนทองโพธิ์ตาก น้ำปลาร้าปรุงรสแซ่บนัวคั่วอิ่มพุง บุกตลาดโพนทองเรียบร้อยครับ ไปเอาอยู่ร้านตำบักหุ่ง ร้านส้มตำยายติด ตำแซ่บบ้านโพนทองครับ ตรงข้ามหน้าวัด เบอร์โทรศัพท์ 092-925-0345 092-925-0345 ไปหาเพิ่นได้ ไปเอาได้ แซ่บส่ำใดต้องพิสูจน์ น้ำปลาร้าปรุงรสแซ่บนัวคั่วอิ่มพุง สองสูตรนำกัน สูตรแซ่บคูณสองกับสูตรรสมือแม่ รสมือแม่ใส่ลาบใส่ก้อย สูตรแซ่บคูณสองฝาสีส้มประเภทตำครับ ตำบักหุ่ง ตำกล้วย ตำบักถั่ว ตำบักขาม ตำแตงหยังก็ว่ากันไป สารพัดตำ แน่นอนครับ ไปเอาได้ หรือว่าจะโทรไปได้ 098-345-8221 พี่น้องอำเภอเมืองหนองคาย ตำบลวัดธาตุ ตำบลหาดคำ โทรเบอร์นี้ 093-354-8067 093-354-8067 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องต้องการครับ นาโนพัทบิ๊กซันครับ นาโนพัทบิ๊กซัน ยาทาหน้ายางสูตรสองพลัง ยาทาหน้ายางสูตรสองพลังครับ นาโนพัทบิ๊กซันครับ นาโนพัทบิ๊กซัน พี่น้อง อยากได้ อยากได้ครับ ไปเอา อยู่ทางร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ครับ ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ แถมเครื่องดื่มพร้อม เป็นตัวแทนจำหน่าย นาโนพัทบิ๊กซันครับ นอกจากนั้นสำหรับร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่ม อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน ย้านเบิดเขตก่อนสิ้นเดือนนี้ครับ 30 พฤศจิกาเบิดเขตในการแถม เพราะฉะนั้นพี่น้องฟ้าวไปเอา คนสวนยางฮู้จักดีปานหยัง นาโนพัทกับบิ๊กซันครับ ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับ สำหรับพี่น้องที่ถามกันเข้ามาครับ ถามกันเข้ามา เกี่ยวกับการประมูลคลื่นครับ การประมูลคลื่น เอา ค่อยว่ากันครับ ค่อยว่ากัน หลายผู้หลายคนสงสัย หลายคนถามกันเข้ามาแล้ว บาดนี้เริ่มถามกันเข้ามาแล้ว ขอบบุญขอบคุณอีกสิ่งที่ให้ความสนใจครับ กับทาง 96.5 คลื่นของพี่น้องเบิดสู่คนที่คนทุกตรอกซอกฮอม ที่กำลังฟังทาง 96.5 บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางต่างอำเภอ ต่างจังหวัด ต่างประเทศ ฟังทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ครับ ขอบบุญขอบคุณกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก อยู่กับ 96.5 ตั้งแต่มื้อแรกจนฮอดเดี๋ยวนี้ครับ กาแฟดอกเตอร์เจ ยาสีฟันหมอจุฬา ให้กำลังใจลูกเคยหลานตลอด แล้วก็ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ฝากพี่น้องไว้เบิดสู่คนที่ไปใช้บริการ ฮ้านขายคำแม่กองแพงคำผิวครับ พี่น้องฮู้จักดีทางเวียงจันทน์ ขอบุญขอบคุณอีกเทื่อหนึ่งกับบริษัทลัคกี้เฟรมครับ บริษัทลัคกี้เฟรมจำกัด ผลิตภัณฑ์ของเตาแก๊สต้องยกให้เตาแก๊สลัคกี้เฟรมครับ ขอบุญขอบคุณไปทางจังหวัดหนองคายครับ พี่น้องคนหนองคายยินดีต้อนรับ ยินดีต้อนรับผู้ว่าราชการจังหวัดหนองคายคนใหม่ครับ นายสรัญศักดิ์ ศรีเครือเนตร ยินดีต้อนรับพี่น้องคนหนองคายทุกอำเภอทั้งเก้าอำเภอ พี่น้องคนท่าบ่อ เพราะว่าท่านผู้ว่าหนองคายเคยมาเป็นนายอำเภออยู่เมืองท่าบ่อมาก่อนครับ ท่านมาเป็นนายอำเภอทบมาก่อน ยินดีต้อนรับนายสรัญศักดิ์ ศรีเครือเนตร ผู้ว่าราชการจังหวัดหนองคายคนใหม่ครับ ตั้งแต่วันนี้เป็นต้นไป พี่น้องฮู้จักคักปานหยังล่ะครับ อ้าว ขอแสดงความดีใจที่ได้ผู้ว่าเคยมาอยู่หนองคาย เคยมาเป็นท่านนายอำเภอเมืองทบ พี่น้องฮู้จักดีปานหยัง พี่น้องคนทบครับ ที่โทรศัพท์กันเข้ามาเว้าสู่ลูกเขยหล้าฟังครับ ขออนุญาตเดินทางต่อไปทางข่าว ข่าวอุทาหรณ์สอนใจ ถ้าพี่น้องมีข่าวด่วน แจ้งมาได้ครับ น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี หรือว่าอยากเว้า อยากว่า อยากเพิ่ม อยากเติม กดกันเข้ามา 0816016232 ครับ ขออนุญาตเดินทางต่อครับ พาพี่น้องไปทางวัดพระบาทน้ำพุ เป็นข่าวใหญ่ครับ คดีวัดพระบาทน้ำพุที่เป็นข่าวใหญ่มาต่อเนื่อง 2-3 เดือนที่ผ่านมาครับ วัดพระบาทน้ำพุที่รักษาโรคคนป่วยเป็นโรคเอดส์หรือว่าโรค HIV นั่นแหละครับ คดีวัดพระบาทน้ำพุหลังจากเป็นข่าว เจ้าหน้าที่ยึดโฉนดที่ดิน ยึดโฉนดที่ดิน 411 ฉบับ ป๊าดโธ่ หลายคักหลายแน่เนาะ โฉนดที่ดิน 411 ฉบับ รถยนต์อีก 60 คันครับ ยึดโฉนดที่ดิน 411 ฉบับ รถยนต์ 60 คัน มูลค่าหมื่นล้าน 411 ฉบับ โฉนดที่ดินประมาณ 2,000 ไร่ครับ รวมกว่า 2,000 ไร่ที่ดินนี่ครับนี่ โฉนด 411 ฉบับ เอามานับรวมกันแล้วประมาณที่ดิน 2,000 ไร่ครับ มาหลายคักหลายแน่ที่ 2,000 ไร่ รถยนต์ 60 คันครับ มูลค่าหลาย มูลค่ากว่าหมื่นล้านบาท โอ้โหครับ กองบัญชาการตำรวจสอบสวนกลางครับ หรือว่า CIB นี่คือยึดที่ดินวัดพระบาทน้ำพุ 2,000 ไร่ รถยนต์อีก 60 คันครับ มูลค่าหมื่นกว่าล้านบาท นี่คือข่าวใหญ่เช้ามื้อนี้ หลายคนกำลังติดตาม หลายคนกำลังอยากจะฟังครับ นอกจากนั้นเมื่อคืนนี้ ทางเมืองหลวงทางกรุงเทพฯ ฝนถล่มกรุงเทพฯ เมืองหลวงกลางดึก ผู้ว่าชัชชาติ ฝนตกหนักหลายพื้นที่ สูงสุดทางปทุมวันครับ 111 มิลลิเมตร ป๊าดโธ่ หนักคัก สูงสุดทางปทุมวันครับ 111 มิลลิเมตร น้ำท่วม 58 จุด เปิดสาเหตุ ยันบ่เกี่ยวน้ำเหนือ ระดับน้ำในแม่น้ำเจ้าพระยาพร้อม บ่เกี่ยวแม่น้ำเจ้าพระยา บ่เกี่ยวน้ำเหนือครับ เกี่ยวว่าฝนตกหนักคัก 111 มิลลิเมตร น้ำท่วม 58 จุด โอ้โหครับ ตั้งแต่เวลาประมาณตี 3 ที่ผ่านมานะครับ ฝนตกต่อเนื่อง ตกหนักในหลายเขตในกรุงเทพฯ เอา ลูกหลานเฮ็ดเวียกเฮ็ดการเฮ็ดงานทั้งกรุงเทพฯ ผู้เป็นพ่อเป็นแม่ก็โทรศัพท์ไปเว้าไปว่า ไปคุยกับลูกสาวหลานสาว ลองเบิ่งครับ ประมาณนั้น นี่คือทางเมืองหลวงกรุงเทพฯ ของเมืองหลวงประเทศไทยครับ จากเหตุฝนตกทางกรุงเทพฯ มาทางอุบัติเหตุเพศภัย ความตายแขนคอถูกบาดยาง ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ด้วยความเป็นห่วงสายด่วน คปภ. 1186 นี่ขับรถแท็กซี่เบิดเว็นเบิดมื้อเบิดคืนครับ ย้อนอยากได้เงินไปเลี้ยงครอบครัว เลี้ยงลูกเลี้ยงเมีย พี่น้องเอ้ย ขับรถแท็กซี่อยู่ทางกรุงเทพฯ ขับยามมื้อเว็นแล้ว ขับยามมื้อคืนอีก ย้อนอยากได้เงินไปใช้หนี้ใช้สินให้ลูกให้เมียครับ ผลสุดท้าย คนขับรถแท็กซี่วูบ ย้อนบ่ได้หลับได้นอนขับไปวูบครับ พารถแท็กซี่เซามาวูบ รถแท็กซี่คันนั้นแล่นตำต้นไม้ ฟาดต้นไม้หักสองต้น แท็กซี่ปิ้นท้องปะงาง ล้อหมุนลุยๆ โอ้โหครับ รถแท็กซี่ปิ้นท้องครับ ต้นไม้หักสองต้น คนขับตายคาพวงมาลัยครับ ย้อนวูบนี่ครับนี่ ขับเร็ว 70 80 90 จวด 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 บาดนี้เจ้าของวูบ รถแท็กซี่ก็บ่มีคนขับ ซ้ำบ่มีคนขับ แล่นตำต้นไม้หักสองต้น ต้นไม้ แท็กซี่หมุนอ้อยเหยาะ คนขับตายคาพวงมาลัยครับ นี่คือชีวิตขับรถแท็กซี่วูบ ย้อนบ่พักบ่ผ่อน ยามมื้อเว็นเบิดมื้อเบิดคืนครับ เมื่อยก็เมื่อย จราจรก็ติด ยามมื้อคืนมาเอาต่อ ย้อนจะได้เงินกลับบ้าน เป็นข่าวครับ ความตายแขวนคอทุบกันย่าง ตื่นยามมื้อเช้า เห็นหน้ากันค่อยว่าหยัง ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ไปเฮ็ดไว้ 200 บาทต่อปี คุ้มครอง 100,000 บาท อายุ 20 ปีบ่เกิน 60 ปี พี่น้อง อย่ามองข้ามความปลอดภัยโดยเด็ดขาด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เว้าเรื่องฟ้าฝนครับ ประเทศไทยยังคงมีฝนบางช่วงบางหม่อง ประเทศไทยบ้านเฮาครับ ยังคงมีฝนบางช่วงบางหม่องบางแห่ง ขณะที่ภาคอีสานบ้านเฮาอากาศเริ่มเย็น ขณะภาคอีสานอากาศเริ่มเย็นครับ ลมแฮงพร้อม จะมีลมมาแล้วก็อากาศหนาวเย็นลงอีก 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่นจะลดลงอีก 1 ถึง 2 องศาครับ อากาศอีสานบ้านเฮา เช้ามื้อนี้หนาวส่ำนี้ มื้ออื่นอาจจะหนาวกว่าเก่า เอาเสื้อกันหนาวเตรียมพร้อมก็แล้วกัน จากฟ้าฝนครับ มาเว้าสู่กันฟัง เหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ล้มหายตายจาก อันนี้ เมื่อกี้แท็กซี่ เจ้าของคนขับแท็กซี่วูบตำต้นไม้ รถแท็กซี่พังเพ คนขับตายครับ ย้อนขับบ่ได้พักบ่ได้ผ่อน อันนี้ก็หนุ่มซิ่งมอเตอร์ไซค์ตายซุมื้อครับ หนุ่มซิ่งมอเตอร์ไซค์เป็นข่าวบางส่วน บ่เป็นข่าวนอกนั้นครับ ล้มหายตายจาก ประชากรประเทศไทยแฮ่งเหลือหน่อยอยู่เนาะ ย้อนอุบัติเหตุเพศภัยล้มหายตายจากพี่น้องญาติพี่น้องพ่อแม่ไห้นำวอนๆ หนุ่มซิ่งมอเตอร์ไซค์ตำป้าย ขี่หยังบ่ขี่ บ่ไปนำถนน ตำป้ายสัญญาณจราจร ป้ายสัญญาณจราจรจนหัก ป้ายไฟแดงไฟเขียวไฟเหลืองนะครับ จนหักคอหล่อ ปรากฏว่าหนุ่มซิ่งมอเตอร์ไซค์รถกะมุ่นคนกะตายครับ เหตุการณ์นี้เกิดอยู่ทางใด ปทุมธานี ยามมื้อคืนนี่ครับนี่ โอ้โหครับ ได้เฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้บ่น้อนี่เนาะ ย้อนฟ้าวย้อนฟั่ง ย้อนฟ้าวกลับบ้าน เหตุมันเกิดอันตรายคัก หลีกซ้ายหลีกขวา แซงซ้ายแซงขวา แซงซ้ายแซงขวานี่แหละครับ คือปัญหา อันตรายคัก ความตายแขวนคอทุกบัดย่าง ในขณะล้อกำลังหมุน พาพี่น้องไปทางชายแดนครับ ติดกับเขมร ติดกับชายแดน ร้านค้า ร้านค้าชายแดนครับ เจ้าของร้านเร่งต่อเติม ปิดประตูเหล็ก ประตูสังกะสีเฮ็ดปิดหน้าบ้านครับ เร่งต่อเติมประตูหน้าบ้านให้มิดชิด ปิดไว้ก่อนอพยพ บางคนถิ่มไฮ่ถิ่มนาครับ บ่ยอมเกี่ยวข้าว ว้าย บ่ยอมหรอกครับ ผู้ใดบ่ย้านเนาะ ลูกปืน ปืนใหญ่อะ ยิงต้มมาอันเดียวนี่ ว้าย ความตายครับ ความตาย บางคนครับ ถิ่มไฮ่ถิ่มนา บ่ยอมเกี่ยวข้าว แก่ก็แก่อยู่หั่น เหลืองก็เหลืองอยู่หั่นละ ย้านตายครับ หนีตายดีกว่า บ่ยอมเกี่ยวข้าว ร้านค้าชายแดนก็ปิด ใส่ประตูเหล็ก ใส่ประตูสังกะสี ตีกรอบเรียบร้อย อัดให้เรียบร้อย ก่อนจะอพยพหนีไปหาจุดบ่เกิดอันตรายครับ นั่นคือแถวชายแดน เพราะฉะนั้นต้องให้กำลังใจพี่น้องแถวชายแดนครับ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมอีกต่างหาก เดือดร้อนเบิดทั้งสองฝ่ายครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ลูกเคยลาเกินแล้ว ช่วงนี้ย้านคนลักข้าว ตากข้าวย้านคนมาลัก หน้าย้านฝนตกยังบ่พอครับ ย้านคนลักข้าวพร้อม ผลปรากฏว่าครับ เจ้าหน้าที่ตำรวจทางจังหวัดบุรีรัมย์ครับ โรงพักทางบุรีรัมย์ทุกโรงพัก ทุกโรงพักในจังหวัดบุรีรัมย์ทุกอำเภอครับ บอกพี่น้องว่าบ่ต้องตากข้าวอยู่เทิงถนนเด้อพี่น้อง พี่น้อง ประกาศจากตำรวจบุรีรัมย์ทุกโรงพัก บ่ต้องตากข้าวเทิงถนน ให้เอาข้าวพี่น้องมาตากอยู่เดิ่นหน้าโรงพักโลด ตำรวจจะได้เฝ้าให้ ว่าซั่นว่า บ่ต้องย้านข้าวหาย ผู้นี้มันธรรมดา อยู่ทางจังหวัดบุรีรัมย์ครับ ตำรวจบุรีรัมย์ให้ใช้พื้นที่หน้าโรงพัก เดิ่นโรงพักตากข้าว ตำรวจเฝ้าให้พร้อม บ่ต้องย้านข้าวหายครับ บ่ต้องไปตากอยู่เทิงถนน อันตราย ย้านรถตำรถชน ล้มหายตายจาก นี่คือบุรีรัมย์ครับ เป็นข่าวเอามาเว้าสู่กันฟังจักหน่อย บ้านเฮาว่าจั่งใดครับ นอกจากนั้น จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ น้ำท่วมน้ำขังหลายจุดหลายหม่อง จังหวัดนนทบุรีก็น้ำท่วมครับ จังหวัดนนทบุรีก็น้ำท่วม แม่ตู้เฒ่า 85 ปี ลาวอยู่บ้านน้ำท่วม ลาวบ่หนีไปไส ลูกหลานจะหนีไปอยู่หม่องอื่น ลาวบ่ไป ลาวนอนเฝ้าบ้าน แม่ตู้เฒ่า 85 ปี ขอนอนเฝ้าบ้าน ผู้ใดสิย้ายไปไส ยกไปไสไปโลด แม่บ่ไปนำหมู่ดอก ยายบ่ไปนำหมู่ดอก ยายบ่ไปดอก ก็สิว่า เคี้ยวหมาก เว้าไปพร้อม ปากแดงใจวายแม่ตู้เฮา ลืมหยังบ่ได้ ห้ามลืมกะตาหมากแม่ตู้ก็แล้วกัน น้ำท่วมน้ำขัง หรือว่าแล่นหนีภัยสงคราม อย่าลืมกะตาหมากให้แม่ตู้เฮาเด้อ ย้านลาวอยากเคี้ยวหมากซั่นดอกหวา หลานน้อยอย่าลืมถือกะตาหมากให้แม่ตู้ครับ นี่แม่ตู้อยู่บ้านผู้เดียวครับ ลูกหลานบอกไปอยู่หม่องอื่นลาวก็บ่ไป น้ำท่วมบ้าน ปรากฏว่าลาวเข้าห้องน้ำครับ น้ำท่วมบ้าน ย่างเข้าห้องน้ำ 85 ปี จักไปสะดุดอิหยัง จักไปเตะหยังครับ ล้มคว่ำหน้า ดังจมน้ำ ซอยเจ้าของบ่ได้ ตายคาห้องน้ำ เพราะว่าน้ำท่วมห้องน้ำ ลาวย่างเข้าไปเบิ่ง หรือจะเข้าไปใช้บริการห้องน้ำก็บ่ฮู้จัก ล้มคว่ำลงไป ซอยเจ้าของบ่ได้ครับ 85 ปี ตายคาห้องน้ำ พี่น้องเอ้ย น้ำท่วมดัง ลาวหายใจบ่ออก ผู้เฒ่าล้ม คิดเบิ่งเอาโลด อยู่ทางจังหวัดนนทบุรี ช่วง 5 โมงครึ่ง มื้อวานยามมื้อแลงครับ นี่คืออายุหลาย ย่างไปหั้นมานี่ต้องระมัดระวังครับ เตือนลูกเขยหล้าพร้อม เตือนพี่น้องนำ เตือนผู้ใหญ่วิชัยพร้อมก็แล้วกัน อย่าว่าเจ้าของย่างเก่ง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ พี่น้องทางพู้นบ้านปราสาท ชายแดนไทยครับ ประกาศพร้อมรับเหตุปะทะ เพิ่นว่า บ่หนีไปไส ขอทหารจัดเขมรให้จบเด็ดขาด เพิ่นยังว่าต่ออยู่ มีหลุมหลบภัยครับ อยู่ข้างเฮือนข้างบ้าน พวกผมบ่หนีไปไส บ่อพยพไปไส อยู่นี่ละ พร้อมที่จะอยู่หลุมหลบภัยนี่ละ ต้มมาบ่ได้ก็แล่นลงหลุม นี่คือทางแถวจังหวัดบุรีรัมย์ครับ นี่ติดชายแดนไทยเขมร ประกาศพร้อมแล้ว ถ้ามีหยังมาพวกผมแล่นลงหลุมนี่ละ ทหารเฮ็ดโลด จะเฮ็ดหยังก็ได้ เพิ่นว่า ประมาณนั้น เป็นข่าว เอามาเว้าสู่กันฟัง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เกี่ยวกับเงินจักหน่อย เหตุการณ์นี้เกิดทางเมืองอุดรพี่น้อง เกิดทางเมืองอุดร เกิดจากนักเรียนชั้น ป.6 เกิดจากนักเรียนชั้น ป.6 กับคุณครูประจำชั้นบ่ หรือว่าคุณครูสอนประจำวิชาครับ เกิดทางเมืองอุดร ผลปรากฏว่าคุณครูได้ขอโทษ แม่นักเรียนได้ขอโทษนักเรียนครับ หนึ่งได้ขอโทษ ญาติพี่น้องพ่อแม่นักเรียนได้ขอโทษนักเรียนพร้อม ได้ขอโทษสังคมพร้อม ครูบาอาจารย์นี่ครับนี่ เป็นหยังค่อยขอโทษ เพราะว่าครูบาอาจารย์ได้ขอบริจาค เอามีเงินเด้อ เด็กทุกคน พวกเธอทุกคนก็สิว่า เอาเงินมาคนละบาท ว่าซั่นว่า บริจาคคนละบาทเพื่อช่วยกันทำโบถวายอาลัยติดเสื้อ ประมาณนั้น ครูบาอาจารย์ก็ประกาศ เด็กน้อย เด็กน้อยก็ เอาหลายบ่ครับ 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 คุณครูครับ คนละบาทลูก คนละบาทก็สิว่า ผู้นั้นก็เอาให้บาท บาท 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 1 บาท 1 บาท 1 บาท เบิด มีบักหำน้อยครับ บักหำน้อยผู้หนึ่ง บ่มีเงินบาทนำหมู่ครับ บ่มีเงินบาทนำหมู่ บักหำน้อยเฮาบ่มีเงินบาท เอาเหรียญ 50 สตางค์สองเหรียญครับ ให้ครูบาอาจารย์ นี่ครับ ผมบ่มีเงินบาทครับ ใบร้อยก็บ่ต้อง มันยากครับ มีแต่ใบร้อยมีครับ แต่ว่าเหรียญบาทบ่มี ผมมีเหรียญ 50 สตางค์สองเหรียญ มาให้คุณครูประจำชั้นครับ มาให้คุณครูประจำชั้น เพื่อรวบรวมส่งต่อให้กับครูบาอาจารย์ผู้รับผิดชอบกิจกรรมนี้ครับ ทำโบถวายอาลัยติดเสื้อ เอาเงิน 50 สตางค์สองเหรียญก็เป็น 1 บาทคือกัน มาให้คุณครูครับ บาดนี้คุณครูเพิ่นว่าไปแนวใหม่ซะเด้บาดเนี่ย หลานน้อยนักเรียน ป.6 ถืกครูตำหนิครับ ถืกครูบาอาจารย์ตำหนิ เป็นหยังถึงเอาเหรียญ 50 สตางค์มาให้คุณครู เฮ็ดใส่ครูบ่ เฮ็ดใส่ครูบ่ หรือว่าจั่งใด หรือว่าเฮ็ดประท้วงบ่ เพิ่นว่าไปจั่งซั้นเด้ เลยมาถามครับ มาถามพร้อมถามเสียงดังอยู่ในห้องว่า ใครเอาเหรียญ 50 สตางค์มาจ่าย ทำไมต้องเอามาจ่ายแบบนี้ ว่าซั่นว่า คุณครู ปาดโธ่ เมื่อหลานชายหลานน้อยครับ ก็ยกมือขึ้นครับ ใครเอามาจ่าย ผมครับ เพิ่นว่า เอา ทำไมเอามาจ่ายล่ะ หมายความว่ายังไงต้องมาเอาเหรียญ 50 สตางค์สองเหรียญมาจ่ายให้คุณครู หมายความว่าอย่างไร ครูบาอาจารย์ถามแฮงเสียงดังไปอีก ประชดครูหรือเปล่า เพิ่นว่า ผมไม่มีเงิน แต่เอาเหรียญ 50 สตางค์มาจ่ายครับ มันสมควรบ่ล่ะ มันสมควรไหม เหมาะสมไหม เพิ่นว่า ครูบาอาจารย์ พี่น้องเอ้ย เว้าให้เด็กน้อยนักเรียนครับ เป็นเรื่องเลยครับ บาดเนี่ย เป็นเรื่องเลยครับ นี่คือในยุคปัจจุบันครับ สื่อมวลชนผู้ใดถ่ายภาพไว้ โทรศัพท์ของลูกศิษย์ลูกหาแหละครับ ถ่ายแล้วไปลงเฟซลงไลน์ให้พ่อให้แม่ให้คนฮู้จักเป็นเรื่อง เห็นบ่ครับ สื่อมวลชนอยู่อ้อมแอวข้างแอวของครูบาอาจารย์เด้อ เด็กน้อยมีโทรศัพท์ เห็นบ่ครับ ปัญหามันเกิด เด็กน้อยหลานน้อย 12 ปี ป.6 ก็เลยอธิบายว่า วันนั้นคุณครูมีกิจกรรมครับ ให้นักเรียนบริจาคคนละ 1 บาท ในกระเป๋าผมมีแบงค์ร้อยหนึ่งใบ แล้วก็มีเหรียญ 50 สตางค์สองเหรียญครับ รวมเป็น 1 บาทพอดีครับ ผมก็เลยเอาเงินเหรียญ 50 สตางค์สองเหรียญไปให้คุณครูครับ เด็กน้อยอธิบายครับ ผ่านมาบ่ฮอดมื้อเท่านั้นเป็นเรื่องเป็นราวครับ ย้อนเหรียญ 50 สตางค์สองเหรียญ ครูบาอาจารย์ไปเว้าแบบนั้นแหละครับ เหตุมันก็เลยเกิดผลสุดท้ายสรุปง่ายๆ ครูบาอาจารย์ได้ขอโทษต่อพ่อแม่ผู้ปกครองของนักเรียนเป็นที่เรียบร้อย ยืนยันว่าจะบ่มีเจตนาที่จะเฮ็ดให้เด็ก หรือผู้ใดรู้สึกว่าถูกด้อยค่าเหรียญ 50 สตางค์ แต่เป็นความผิดพลาดของความตั้งใจ อยากทราบว่าผู้ใดเป็นผู้เอาเหรียญที่ว่ามาชำระค่าใช้จ่ายในกิจกรรมของโรงเรียนครับ บ่มีเจตนาจะด่าเด็กน้อย ส่วนเงิน 50 สตางค์สองเหรียญที่เด็กให้ไว้ทำโบอะไรก็ใช้ได้คือเก่าครับ คักบ่พี่น้อง เป็นเรื่องเป็นราวเด้ จากเรื่องน้อยกลายเป็นเรื่องใหญ่ เพราะฉะนั้นเงินสามารถใช้ได้ครับ ฝึกให้ลูกศิษย์ลูกหาเก็บสะสมไว้ อย่าไปด้อยค่า อย่าไปเว้าให้ลูกศิษย์ลูกหา ลูกศิษย์ลูกหามีเงิน 50 สตางค์สองเหรียญก็นับเป็น 1 บาทคือกัน ใช้ได้ครับ เหรียญสลึงสี่เหรียญก็เป็น 1 บาท 4 สลึงเป็น 1 บาท ก็เอิ้นว่า 1 บาทคือเก่า เพราะฉะนั้นฝึกให้ลูกศิษย์ลูกหา อย่าเอาเงินเหรียญสลึงถิ่ม เด็กน้อยซุมื้อเหรียญสลึงเอาถิ่มเด้ครับ ซื้อหยังก็บ่ได้ว่าซั่นว่า เก็บไว้ลูกหล่า เก็บเงินเหรียญสลึงไว้ เก็บเงินเหรียญ 50 ไว้ สอง 50 เป็น 1 บาท 4 สลึงเป็น 1 บาท ถ้ามีแสนสลึงเป็นเงินจักบาท ล้านสลึงเป็นเงินจักบาท เก็บสะสมไว้ครับ ใส่กระปุกออมสินไว้ เหรียญสลึงนั่นแหละเก็บไว้ เก็บไว้ เหรียญ 50 สตางค์เก็บไว้ เหรียญ 2 บาท เหรียญบาทเก็บไว้ครับ อาจจะได้เงินเป็นล้านก็ได้เด้ เก็บไว้จัก 4 ปี 5 ปี 10 ปี เหรียญสลึงนั่นแหละครับ อย่าถิ่ม ลูกหลานบ้านเฮาเจ้าข่อย นั่นคือคุณค่าของเงิน 4 สลึงก็เป็น 1 บาท สองเหรียญ 50 สตางค์ก็เป็น 1 บาท ลองมีจัก ห้วย ล้านเหรียญ ล้านเหรียญ 50 สตางค์ เหรียญ 50 สตางค์นับได้ 1 ล้านเหรียญ เป็นเงินจักบาท คิดเบิ่งเอาครับ เพราะฉะนั้น มีประโยชน์ มีคุณค่ามหาศาล คำว่าเงิน เก็บไว้ตั้งแต่เหรียญสลึง 50 เหรียญบาท อย่าถิ่มเด้อ ลูกหลานคำแพง แล้วก็ครูบาอาจารย์แต่ละโรงเรียนก็ต้องฟังไว้ครับ ระมัดระวังจะหน่อย อย่ามีเหตุการณ์แบบนี้เกิดขึ้น ลูกเคยลาเห็นแล้วเอามาเว้าสู่ฟังเป็นอุทาหรณ์สอนใจครับ ราคาทองคำเมื่อวานแล่นจวดขึ้นไปบ่น้อยบ่หลาย 1,350 บาทครับ 1,350 บาท โอ้ย แพงคัก ผู้ใหญ่วิชัยยิ้มเปื่อยยิ้มเปื่อยครับ ผู้ใหญ่วิชัยยิ้มเปื่อยยิ้มเปื่อย ทองในคอ 1 บาท ขายได้ประมาณ 63,353 บาท ทองอยู่ร้านทองใหม่ 65,550 บาท แพงคักแพงแน่ อย่าเป็นตู้ทองเคลื่อนที่ อันตรายคัก บอกกันไว้ เตือนกันไว้เบิดสุคนครับ ราคาหมากปาล์มมื้อวาน มื้อวานราคาหมากปาล์ม 6 บาท 70 ตังค์ ถึง 7 บาท 10 สตางค์ต่อกิโลครับ 6 บาท 70 ตังค์ ถึง 7 บาท 10 สตางค์ต่อกิโล ราคาหมากปาล์ม แพงคัก ดีใจกับพี่น้องคนสวนปาล์ม ราคายางพาราส่ำเก่าครับ บ่ขึ้นบ่ลง ส่ำเก่าพี่น้อง ราคายางพาราท่อกับมื้อวานนี้ ที่ลูกเคยเว้าสู่พี่น้องฟัง พยากรณ์อากาศ ภาคอีสานบ้านเฮา อากาศเย็นในตอนเช้า อุณหภูมิจะลดลงอีก 1 ถึง 2 องศา มีลมแฮง แล้วก็มีฝนร้อยละ 10 ของพื้นที่ จังหวัดเลย ชัยภูมิ โคราช บ่มีทางหนองคายครับ นี่คือสภาพดินฟ้าอากาศ อากาศเย็น ก่อนจากกันของดีมีหน่อย ฝากพี่น้องไว้ นี่คือสมุนไพรใกล้โต สมุนไพรใกล้บ้าน ความดันสูงครับ ยาลดความดันสูง ยาสมุนไพรใกล้โตหากินง่าย ลดความดันโลหิตสูง น้ำใบบัวบก หรือว่ากินใบผักนอก น้ำบักขาม กินมะขาม น้ำบักขาม น้ำบักขามเปียกหรือน้ำมะขาม นี่น้ำใบบัวบก ซอยลดความดันโลหิตสูง สมุนไพรใกล้โต สมุนไพรใกล้บ้าน เอามาเว้าสู่พี่น้องฟัง เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ขอบคุณพี่น้องที่ดีใจกับทาง 96.5 ครับ ได้ต่อไปอีก ได้โฉนด ถ้าเป็นนาเป็นที่ดินที่ดอนก็คือโฉนดครุฑสีแดงครับ ได้ไปอีก 5 ปีครับ ขอบบุญขอบคุณทาง กสทช. อีกเทื่อหนึ่ง ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ขอบบุญขอบคุณพี่น้องทุกหมู่บ้านทุกหอใจข่าว ทุกอย่างทุกแนวที่ให้กำลังใจ 96.5 เสียงจากบ้านหม้อแดนสยามด้วยดีเสมอมา สวัสดีครับ ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำคือจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทานอย่าเว้นปล่อย จังอันตักบาตรนี่ปล่อยแทนขอบไม่ยืนทรง นี่ละหนอเพิ่นว่าจง